เห็นตั้งแต่ต้นคลิปก็น่าสิฮู้เลยเนาะว่ามื้อนี้สิเฮ็ดเมนูอิหยัง มื้อนี้แฟนเลิกดึกนะคะทุกคน ก็เลยว่ามื้อนี้สิเฮ็ดตำบักหุ่งกิน ตลาดมันปิดเบิดแล้ว บ่มีอิหยังกินกับตำบักหุ่งเลย พริกมื้อนี้ก็มีแต่พริกแบบนี้นะคะทุกคน ก็ยังดีอยู่ที่มีของครบให้เฮาตำ มื้อนี้ก็ถ่ายคลิปเอาหน้าตัวเองเข้านำ แล้วก็คือแสงบ่พอ ภาพมันก็เลยบ่ค่อยชัดปานใด ขั้นตอนต่อไปก็สิใส่น้ำปลาแดกแล้วก็หมากนาว ปลาแดกเฮาก็บ่ได้ใส่ปลาแดกที่เฮาต้มเองใด เพราะว่ามันยังบ่มีอิหยังตัก ยังบ่ได้ซื้อแนวตักมา บ่อยากเอาบ่วงตักเนาะ กว่าสิตักได้บ่วงก็ ดีแต่ยังมีน้ำปลาแดกขวดอยู่นะคะทุกคน ก็เลยใช้ปลาแดกขวดนั่นแหละ ง่ายดี หน้าตาตอนแล้วก็เลยสิเป็นประมาณนี้นะคะทุกคน แต่พอใช้กล้องหน้าเท่านั้นแหละ สีบ่ชัดเลย สีตำบักหุ่งของเฮาก็คืออ่อนเลยนะคะทุกคน ทุกคนเห็นอิหยังเหลืองๆ นั่นบ่ ก็คือออร์เกสนั่นเอง กินไปก็ระแวงไปเนาะ ย้านออร์เกสตื่น ออร์เกสตอนนี้ก็พลิกไปพลิกมาอยู่ ย้านตื่นคัก อย่าเพิ่งตื่นตอนนี้ละกัน เพราะว่ากำลังกินแซ่บอยู่ คันมีหมูหรือไก่กินกับก็คือสิแซ่บกว่านี้อยู่ เสียดายแต่บ่มีร้านใดขายแล้ว ร้านหนีเบิดแล้วนะคะทุกคน มื้อนี้รู้สึกว่าตำบักหุ่งแซ่บอยู่ ปกติก็คือบ่ค่อยแซ่บปานใด